为了要赶紧和罗西亚甲乌克兰达成停战协议，英国、法国、德国、波兰这些国家领袖是去到乌克兰甲泽伦斯基会谈，伫咧当地甲川普通电话，也伊拢同意讲对5月10日开始全面无条件来停战30天。要若是罗西亚无爱接受，后面会对罗西亚实施新的制裁。好，普廷这边是讲5月15，伊要直接甲泽伦斯基面对面来瞧。 欧洲国家波兰、德国、英国、法国领导人陆续抵达乌克兰首都基辅的总统府，甲乌克兰总统泽伦斯基会面。这4名国家领袖车10去乌克兰敦促俄俄双方赶紧达成停战协议。First, I think our common objective is to secure this unconditional ceasefire for 30 days. There is this ceasefire for 30 days proposal that is very clearly now on the table. 泽伦斯基表示，4名欧洲国家领袖车10甲美国总统川普电话会谈了后，当即提出俄俄双方爱全面无条件停火30天。暂时乌克兰已经同意伫海陆空3个方面无条件停火，若是俄罗斯无接受这份协议，后面会对俄罗斯施加新的制裁。Ми домовилися, що з понеділка, 12 травня, має розпочатися повне і безумовне припинення вогню щонайменше на 30 днів. Ми разом вимагаємо цього від Росії. Ми знаємо, що нас підтримують у цьому Сполучені Штати Америки. 对此，俄罗斯克林姆林宫发言人佩斯科夫表示，欧美国家必须停止继续向乌克兰支援武器，俄罗斯才会同意停火。俄罗斯总统普廷甚至阁提出要甲泽伦斯基面对面会谈。Без всяких предварительных условий. Начать предлагаем без промедления уже в следующий четверг, 15 мая, в Стамбуле, там, где они проводились ранее и там, где они были прерваны. 普廷甲过去停火谈判失败之日，杀害乌克兰，佮考试是乌克兰当局的个人政治野心，和停火谈判无进展。针对欧美提出的停火30天的提案，普廷无正面回应，只有表示有意思展开严肃的谈判来解决冲突的根源，建立英国的和平。无排除伫谈判过程有可能针对新的停火协议达成共识。公司新闻台是龙斌。